5월 26일 오늘의 날씨 전해드리겠습니다. 오늘은 새벽 사이 비가 내리고 약간은 흐린 하늘로 하루를 시작하겠습니다. 자세한 날씨 알아보겠습니다. 오늘 기온은 어제와 비슷하거나 낮겠습니다. 제주는 오전부터 늦은 오후 사이 한때 5mm 미만의 비가 내리겠습니다. 내일은 오후에 충청과 영남 내륙 지역에 소나기가 오겠으며 밤부터는 강원 내륙에 비가 시작되겠습니다. 자세한 기온 살펴보겠습니다. 내일 최저기온 서울은 18도, 대구 16도로 시작하겠습니다. 최고기온 서울 24도, 대구 28도로 오르겠습니다. 오늘 작전기상 이상 없겠습니다. 내일부터 시작된 비는 일요일 오후에 전국으로 확대되겠습니다. 월요일에도 비가 계속해서 내리다가 오후 들어서 수도권과 강원도의 비는 그치겠습니다. 이상 공군기상단 제공기상정보였습니다.